분위기를 한층 더 높여주는 이곳의 비장의 무기는 바로 직접 만든 모닥불 화로입니다. 그냥 봐도 마음 편해지는 모닥불에 마법의 가루까지 뿌려주니 이거 불빛이 예사롭지 않은데요? 여러 색깔이다. 오로라 색깔이래, 오로라. 볼수록 빠져들게 만듭니다. 너무 예쁜 것 같아요. 이래서 불멍하나 보다. 멀리서 이곳을 찾는 손님들이 즐겼으면 하는 마음에 준비한 모닥불. 이제 손님들이 이곳을 찾는 이유가 됐답니다. 집으로 돌아가는 사람들의 발길을 붙잡는 곳, 바로 포토존입니다. 모델 포스 풍기며 오늘의 추억을 사진으로 남겨보는데요. 갑부의 예상은 적중했습니다. 다양한 포토존에서 직접 휴대폰을 꺼내 사진을 찍는 손님들이 늘어났는데요. SNS에선 이미 사진 맛집이라 불리며 입소문 톡톡히 내주고 있답니다. 손을 잡아